สบายดีเนาะพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้อง ลาวเอ็กต้าเนาะ ของงวดวันที่ 5 เมษายนเนาะพี่น้องเนาะ ให้เด่น 1 กับ 5 เนาะ เอ้ย 1 กับ 7 เนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ เด่น 1 กับ 7 บัดนี้มาเบิ่งผลมันออกนำกันเด้อพี่น้อง ผลมันออกเนาะ ข้างบนพี่น้อง 238 ข้างล่างออก 59 พี่น้อง หลุดเนาะพี่น้องเนาะ 238 ข้างล่าง 59 แต่ว่าในชุดสามโตมีเนาะ 579 แต่ว่าบ่าวภูมิบ่ได้ไปตัดให้เนาะพี่น้องเนาะ 72 78 79 เนาะ แต่ว่าในบ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ ในบ้านภูมิก็ถือว่าปังเด้อพี่น้องเด้อ นี่ก็ปังที่ 59 เนาะ ในบ้านเนาะ แต่ว่านี่ชุดนี้เนาะ ก็ถือว่าหลุดเนาะพี่น้องเนาะ อ่ะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 6 เมษายนเนาะพี่น้องเนาะ บัดนี้สำหรับแนวทางลาวเอ็กต้าเฮา ไปกันต่อเลยพี่น้องเนาะ งวดวันที่ 6 เมษาเด้อพี่น้องเด้อ บัดนี้ ส่วนใครที่อยากเข้าบ้านบ่าวภูมิก็แอดไลน์มาเนาะพี่น้องเนาะ จั่งบ่ได้พลาดคลิปใหม่ๆ เนาะพี่น้อง นี่เนาะ สำหรับแนวทางหวยลาวเอ็กต้าเนาะ ของงวดวันที่ 6 เมษาเนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ เพราะว่าหยัง บ่าวภูมิก็มีหลายสูตรเนาะ เดี๋ยวบ่าวภูมิก็สิลองให้สำหรับลาวเอ็กต้าเนาะ ลองใช้สูตรเดียวเบิ่งเนาะพี่น้อง สูตรตัวเด่นสามโตเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้านี่เนาะพี่น้อง เพราะว่าเด่นสองโตนี่มันบ่ค่อยมาพี่น้อง เราต้องเอาสูตรเด่นสามโตเนาะ สำหรับลาวเอ็กต้านะ 7 7 ได้ 4 3 4 5 6 7 8 นี่สูตรสามโตนี่ แต่มันไปจับมื้อนี้เนาะ เข้าทั้งบนทั้งล่างเลยพี่น้อง นะ สำหรับงวดต่อไปเนาะพี่น้องเนาะ มาเบิ่งนำกันบาดนี้ 238 สำหรับตัวเด่นมื้ออื่นเด้อพี่น้องเด้อ ลาวเอ็กต้าเนาะ 5 6 7 เด่น 5 6 7 เนาะพี่น้องเนาะ นี่สำหรับลาวเอ็กต้าเฮา เด่น 5 6 7 สำหรับเด่น ถ้าแม่นสายรูดสายวิ่งก็ให้รูด 6 กับ 7 เด้อพี่น้องเด้อ 5 คือตัวรองเนาะ อ่ะ กลับมาจับคู่นำกันบาดนี้ ก็สิจับ 5 ก่อนเนาะพี่น้อง 58 59 เพราะว่า 5 คือตัวรองเนาะพี่น้องเนาะ ให้เด่น สำหรับเด่นเนาะ นี่ก็สิมีอยู่พี่น้องนี่ ให้เด่นหกคู่เนาะ 5 คือตัวรองเด้อพี่น้องเด้อ สำหรับแนวทางลาวเอ็กต้ามื้ออื่นเนาะ สำหรับชุดสามโตก็นี่พี่น้อง 5 6 7 8 9 0 เนาะ อันนี้คือชุดสามโตเนาะพี่น้องเนาะ นี่ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถ้าว่าชื่นชอบก็ฝากกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ นะ ส่วนเผื่อใครอยากเข้าบ้านนำบ่าวภูมิเนาะพี่น้อง เผื่อมีคนอยากเข้าบ้านก็ตามนี้เลยเด้อพี่น้องเด้อ นี่ ID เนาะ บางเทื่อช่อง YouTube หาย แต่ว่าบ้านก็ยังอยู่เนาะพี่น้องเนาะ นี่ 06 26 43 นี่เด้อพี่น้อง เข้าบ้านฟรีเนาะพี่น้องเนาะ นี่ นี่เนาะ นี่ เผื่อไผบ่มีเวลาเนาะ ก็เข้าไปเบิ่งในบ้านได้เนาะพี่น้องเนาะ บ่าวภูมิก็สิลงแนวทางให้คู่มื้อเนาะ สำหรับในบ้านเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ